from 서영. 여러분 하이. 오늘은 하체를 합니다. 하체. 오늘은 힙 뭐죠 저거? 이름 뭐였더라? 글루트 머신을 합니다. 사실 이날 너무 힘이 없었거든요. 힘이 없다기보단 뭔가 하기 싫었어. 그래서 원래 시작 무게를 20kg로 꽂지 않고 하는데 냅다 20을 꽂고 했어요. 저 때 한 생각은 오늘 빨리 하체를 하고 난 집에 가겠다. 다음은 힙 운동을 합니다. 이건 이름은 없어요. 그냥 옆 엉덩이를 조져줍니다. 요즘에 이거를 새로 하는데요. 전 이걸 하면서 그렇게 좋아지는지는 잘 모르겠어요. 자극은 잘 들어오는데 제가 좋아하는 엉덩이 운동은 아닌 것 같아요. 그래서 그냥 한번 해봤어요. 그냥 그런 거 있잖아요. 운동을 너무 오래 하다 보니까 뭔가 나 이거 해야지 루틴을 정하고 가진 않거든요. 그냥 보이는 기구, 내키는 걸 합니다. 뭐 이게 어떤 누군가가 봤을 때는 굉장히 계획성이 없어 보이는 것처럼 보이지만 다 계획이 있어요. 다 저만의 계획이 있습니다. 다음은 제가 힙 운동에서 정말 빼놓지 않고 하는 스러스트를 합니다. 저는 개인적으로 엉덩이가 예뻐지는 방법은 이건 것 같아요. 여러분 이거 하세요. 그 힙 머신 서서 하는 거 말고요. 그 힙 머신 따로 있는 거 말고요. 전 이거를 너무 추천해요. 이거 하면서 엉덩이가 생기는 걸 느꼈어요. 원래는 무게를 더 많이 꽂고 하지만 이날은 너무 힘이 없었기 때문에 사실 이때도 운동하다가 나 쌤한테 운동 오늘 안 해도 되냐고 물어봤잖아요. 집에 가고 싶어서. 그냥 뭔가 지쳐요. 나 왜 이러지? 정말 그냥 요즘 힘이 듭니다. 그래서 쌤이 원래 집에 가라고 했거든요. 유산소만 타고. 근데 또 한 게 아까우니까 꾸역꾸역 해요. 그래서 원레그를 했습니다. 원레그를 하고요. 요즘에는 밥을 먹거든요. 밥이랑 닭가슴살 이렇게 먹어요. 정말 밥과 닭가슴살. 그래서 몸무게가 조금은 늘었고요. 늘은 몸무게에 마음을 침착히 다지며 열심히 빼려고 노력 중이에요. 그리고 댓글을 쓰는 것 전 되게 좋아하는데요. 악플이든 선플이든 간에 생각을 하고 남겨주십시오. 화풀이 댓글은 남기지 맙시다. 유튜브 자체에서 걸러요. 어차피 제가 못 보거든요. 최근에 제가 올린 영상에 댓글을 남기신 분이 있어서 제가 대댓글을 남겼는데 지우셨더라고요. 그게 무슨 의미죠? 어차피 다 보게 되는데. 저에 대한 비판과 저에 대한 모든 어떤 그런 거는 상관이 없으나 저랑 관련된 분들에 대한 비판은 하지 말아주세요. 제가 운동을 잘한다고 한 적도 없고 못한다고 한 적도 없고 제가 못하지 않진 않나요? 그래도 열심히 하는 사람이에요. 그리고 제가 올리는 영상이
우울할 수 있죠. 왜냐면 제가 우울하니까요. 근데 좋을 때도 또 좋을 수 있잖아요. 그냥 어떤 영상과 그 하나만을 보고 판단하지 않으셨으면 좋겠어요. 그냥 아 얘가 살을 빼고 있구나. 그냥 요 정도. 얘가 힘들구나. 우울하구나. 이 정도? 너무 깊게 생각하지 마세요. 다음은 제가 엉덩이 운동할 때 꼭 하는 건데요. 이거 한번 해보세요. 이거 엉덩이 바로 올라옵니다. 뭐 저는 그래요. 사실 제가 또 살 빼면 어떻게 뺐냐고 막 물어보잖아요. 어쨌든 살 빠진 저의 모습을 좋아하는 걸 알기 때문에 저도 열심히 돌아가려고 노력 중입니다. 그러니까 응원을 많이 해주세요. 그럼 안녕. from 서영.